못해준 것 때문에 미안해하지 마라. 당신의 마음 속에는 늘 자식에 대한 미안함이 남아있는가? 아무리 성심껏 자식을 키워냈어도 돌아보면 부족했던 순간이 떠오른다. 더 좋은 옷을 입히지 못한 것, 더 넉넉한 밥상을 차려주지 못한 것, 더 많은 기회를 열어주지 못한 것. 세월이 흘러 자식이 장성한 뒤에도 이 미안함은 사라지지 않는다. 자식이 던지는 말 한마디, 살아가는 모습 하나에도 부모는 속으로 자책한다. 내가 조금만 더 잘했더라면 저 아이 삶이 달라지지 않았을까? 그러나 자식의 삶은 부모가 해준 것만으로 결정되지 않는다. 부모는 성심껏 키워내는 자리까지가 도리일 뿐, 그 이후는 자식 스스로 걸어가야 할 길이다. 정약용은 가계훈에서 부모의 도리를 말하며 모든 것을 다 줄 수는 없다고 했다. 부모가 할 일은 성심을 다하는 것이지 완벽을 이루는 것이 아니다. 부족함이 있다고 해서 그 삶 전체가 실패하는 것은 아니다. 오히려 부모가 성심껏 살아낸 모습 자체가 가장 큰 가르침이 된다. 노년에 들어서도 많은 이들이 여전히 미안함에 묶여 있다. 자식에게 넉넉히 해주지 못했다는 생각이 평생의 짐처럼 따라다닌다. 그러나 이 짐은 내려놓아야 한다. 부모가 자식을 위해 모든 것을 책임질 수 없듯 자식 역시 부모의 모든 것을 필요로 하지 않는다. 자식에게 가장 소중한 것은 조건이 아니라 마음이다. 한평생 성심껏 살아낸 그 모습, 어려운 형편 속에서도 꿋꿋이 지켜온 진심이야말로 자식이 평생 간직하는 선물이다. 부모가 스스로 미안함에 사로잡히면 자식은 오히려 불편해한다. 자식은 더 이상 요구하지 않는데 부모는 끝내 부족함을 탓한다. 그 미안함은 결국 관계를 무겁게 만든다. 남은 세월을 후회로 채울 것이 아니라 성심껏 살아낸 날들을 자부심으로 채워야 한다. 그것이 노년의 마음을 편안하게 하고 자식과의 관계를 더욱 따뜻하게 만든다. 우리는 나이가 들수록 자식에게 다 해주지 못했다는 마음을 크게 안고 산다. 젊은 날에는 하루 벌어 하루를 사는데 급급했고 눈앞의 생계를 지키느라 자식의 작은 마음을 세심히 돌보지 못한 기억이 불현듯 떠오른다. 결혼을 시킬 때는 형편이 여의치 않아 넉넉히 도와주지 못했고 공부를 시킬 때는 뒷바라지를 충분히 하지 못했다는 아쉬움이 남는다. 그래서 노년에 이르면 자식을 마주할 때마다 미안하다는 말을 습관처럼 꺼내곤 한다. 그러나 정약용은 분명히 말했다. 부모의 도리는 성심을 다하는 데 있다. 모든 것을 다 줄 수는 없다. 정약용 자신도 평탄치 못한 삶을 살았다. 그는 벼슬길에 있을 때조차 검소를 원칙으로 삼았고 유배지에서는 가진 것이 턱없이 부족했다. 그러나 그 결핍 속에서도 자식에게 정성을 다하는 일을 멈추지 않았다. 그는 때때로 고향으로 보내는 편지에서 글을 읽고 익히는 일을 게을리하지 말라고 당부했다. 벼슬이나 재산은 줄 수 없었지만 배움의 길과 마음가짐만은 물려줄 수 있다고 믿었다. 정약용에게 자식에게 남긴 가장 큰 유산은 바로 성심이었다. 이는 오늘을 사는 우리에게도 똑같이 울림을 준다. 우리는 흔히 자식에게
더 많은 재산을 남겨주지 못한 것을 미안하게 생각한다. 그러나 부모의 도리를 물질적 기준으로 재단하는 순간 부모 자신은 끊임없는 후회 속에 갇히고 만다. 사실 자식이 평생 기억하는 것은 재산이 아니라 부모의 마음이다. 한 끼 밥상 위에 올려진 따뜻한 국 한 그릇, 겨울날 손을 잡아주던 온기, 힘겹게 일하고 돌아와도 웃음을 잃지 않던 모습. 이 모든 것 속에 성심이 담겨 있다. 그것이 자식에게는 무엇보다 큰 힘이 된다. 강물은 바위를 만나도 굽이쳐 흘러간다. 부모의 성심도 마찬가지다. 경제적 제약과 시대적 어려움이 부모 앞을 가로막더라도 그 마음은 결국 자식에게 전해진다. 자식은 부모의 삶을 보면서 배우고 부모가 흘린 땀의 의미를 기억하며 자라난다. 그 기억은 돈으로는 살 수 없는 평생의 자산이 된다. 그러므로 당신은 이제 스스로를 원망하지 마라. 가진 것을 다 주지 못했다고 해서 부모의 도리를 다하지 못한 것이 아니다. 성심을 다했다면 그것으로 충분하다. 오히려 부모가 끊임없이 미안해하는 태도는 자식에게도 짐이 된다. 자식은 부모의 얼굴에서 미안함이 아닌 평안함을 보고 싶어 한다. 부모가 나는 충분히 성심을 다했다는 마음으로 평안히 살아갈 때 자식은 오히려 효를 다하고 싶어지는 것이다. 정약용은 유배지의 고독 속에서도 자식에게 성심을 다했다. 그는 곤궁한 상황에서도 배움과 덕목을 잊지 말라고 가르쳤다. 이처럼 부모가 다할 수 있는 것은 많지 않다. 그러나 마음을 다하는 것은 누구나 할 수 있다. 당신이 이미 살아온 세월 속에서 흘린 땀방울과 건넨 따뜻한 말 한마디. 그것이야말로 자식에게 가장 큰 힘이다. 나이가 들면 마음속에 자주 떠오르는 장면이 있다. 젊은 날 조금 더 해주지 못했던 기억, 공부를 더 시켜주지 못한 일, 힘든 시절에 크게 도와주지 못한 일. 시간이 흐른 뒤에도 그 미안함이 자꾸 되살아난다. 그때 더 잘했어야 했다는 후회가 노년의 가슴을 조용히 파고든다. 그러나 그 미안함이 과연 자식에게 도움이 될까? 부모의 얼굴에 늘 후회가 어려 있으면 자식은 자신이 짐이 되었다는 생각을 품게 된다. 정약용은 부모와 자식의 관계에서 이 무게를 일찍 헤아렸다. 그는 가계훈에서 부모의 도리를 말하며 다 줄 수 없음을 인정하라고 했다. 마음을 다하는 것만으로도 충분하다는 것이다. 그의 말은 단순한 가르침이 아니었다. 유배지에서 고독하게 지내던 그는 자식들에게 편지를 보냈다. 거기에는 나를 걱정하기보다 너희 스스로 배우고 스스로 길을 걸어라는 당부가 담겨 있었다. 부모가 다 해줄 수 없다는 현실을 솔직히 받아들이면서도 그 속에서 자식이 스스로 자라기를 바란 것이다. 우리는 흔히 미안함을 통해 사랑을 전한다고 생각한다. 하지만 그것은 착각일 때가 많다. 자식은 부모가 늘 후회의 말만 반복하는 모습을 원하지 않는다. 오히려 부모가 평안히 웃는 얼굴을 보여줄 때 안도한다. 부모가 자신 때문에 늘 죄스러워하면 자식의 마음은 무거워진다. 진정한 사랑은 미안해하는 마음에서 비롯되지 않는다. 오히려 담담히 살아내는 모습,
부족 속에서도 평안을 지켜내는 모습이 자식에게는 더 큰 힘이 된다. 그러니 이제는 그 굴레에서 벗어나야 한다. 미안함은 과거를 묶어두지만 성심은 현재를 밝힌다. 부모가 오늘을 따뜻하게 살아가는 모습은 자식에게 가장 큰 선물이 된다. 미안해하기보다 오늘 건네는 말 한마디에 정성을 담아라. 후회하기보다 남은 날들의 웃음을 채워라. 자식이 원하는 것은 그 무엇보다 부모의 평안한 하루이다. 바람이 세차게 불어 나무 가지를 흔들어도 끝에 맺힌 열매는 제 빛깔로 익어간다. 부모의 삶도 그렇다. 크고 작은 아픔이 있었어도 자식은 결국 부모의 성심을 기억하며 자기 길을 걷는다. 후회는 사라지지만 정성은 남는다. 미안함이 아니라 성심이 자식의 삶을 지탱한다. 정약용은 스스로 많은 것을 줄 수 없는 처지에 놓여 있었지만 끝내 마음만은 다해 자식에게 건넸다. 그는 자신을 탓하지 않았다. 다만 나는 모든 것을 줄 수 없으나 마음은 다한다는 자세로 살아냈다. 바로 그 태도가 자식들에게 평생의 길잡이가 되었다. 당신 또한 이제 그 길을 걸어야 한다. 자식에게 줄 수 없는 것을 안타까워하기보다 줄 수 있는 것을 기쁘게 건네라. 그것이야말로 부모의 성심이며 자식에게 남는 평생의 위안이다. 본론 삼 남겨야 할 진짜 유산. 늦가을 산길을 걸어보면 나무가 잎을 모두 떨군 뒤에도 여전히 서 있는 것을 본다. 잎과 열매는 잠시 머물다 흩어지지만 줄기와 뿌리는 오래도록 그 자리를 지킨다. 부모가 자식에게 남겨야 할 것도 이와 같다. 물질은 잠시 머물다 흩어지지만 마음의 뿌리는 세월을 건너 이어진다. 정약용은 유배지에서 자식들에게 수없이 편지를 보냈다. 그는 벼슬이나 재산을 남겨줄 수 없었다. 그러나 학문을 이어가라, 덕을 잃지 말라, 서로를 공경하라 하는 당부는 거듭 남겼다. 부모의 도리는 성심을 다하는 데 있다. 모든 것을 다 줄 수는 없다. 가계훈의 이 구절은 그의 삶 그 자체였다. 결국 그가 남긴 가장 큰 유산은 글과 가르침, 그리고 삶으로 보여준 태도였다. 오늘을 사는 우리도 다르지 않다. 자식에게 넉넉한 재산을 주지 못했다고 스스로를 책망하기 쉽다. 그러나 시간이 흐르면 집은 낡고 돈은 흩어진다. 남는 것은 부모가 살아낸 방식이다. 정직함을 잃지 않았던 모습, 힘들어도 웃음을 잃지 않았던 태도, 어려움 속에서도 서로를 지켜낸 정성. 이것이야말로 자식이 평생 간직하는 부모의 유산이다. 그러니 이제는 무엇을 남길지 다시 생각해야 한다. 미안함은 유산이 되지 않는다. 후회 또한 자식의 삶을 지켜주지 않는다. 대신 당신이 남겨야 할 것은 작은 평안과 따뜻한 기억이다. 말 한마디에도 정성을 담아라. 눈빛 하나에도 사랑을 담아라. 그 마음이 자식의 마음 속에 뿌리처럼 자리한다. 우리는 누구나 완벽할 수 없다. 그러나 불완전함 속에서도 남길 수 있는 것은 분명하다. 그것은 바로 성심이다. 부모의 성심은 매화 향기처럼 오래 남아 자식이 힘들 때마다 기억을 불러낸다. 겨울의 추위를 견디고도
꽃을 피우는 매화가 그렇듯 부모의 성심은 부족과 고난을 뚫고도 향기를 전한다. 정약용이 남긴 가르침은 지금도 변하지 않는다. 부모의 도리는 성심에 있고 모든 것을 다 줄 수는 없다. 그러니 부족을 후회하지 말고 성심을 남기라. 그 마음이야말로 자식의 가슴을 평생 지켜주는 유산이다. 세월은 어느덧 흘러 부모의 발걸음을 천천히 멈추게 만든다. 남은 날들이 줄어들수록 마음은 자식에게 다 주지 못한 기억으로 가득하다. 부모의 도리는 성심을 다하는 데 있다. 모든 것을 다 줄 수는 없다. 그 말은 오래된 후회를 가볍게 바꾸는 힘을 지니고 있다. 부족함은 누구나 안고 산다. 다만 성심이 있었다면 그것으로 충분하다. 자식이 기억하는 것은 재산이 아니라 부모의 얼굴에 남은 웃음과 땀의 흔적이다. 밥상을 차려주던 순간, 병든 날 밤새어 곁을 지켜주던 모습, 힘겹게도 따뜻한 말을 잊지 않던 태도, 그것들이야말로 평생 남는 유산이다. 자식은 그 유산을 통해 버티고 살아간다. 그러니 이제는 후회를 내려놓아야 한다. 부모가 늘 미안한 얼굴을 하고 있으면 자식은 스스로 짐이 되었다고 느낀다. 그러나 부모가 평안히 살아가는 모습을 보여주면 자식은 마음 놓고 효를 다할 수 있다. 미안함은 관계를 무겁게 만들고 평안함은 관계를 가볍게 한다. 노년의 삶은 무게가 아니라 울림으로 채워야 한다. 강물이 흐르듯 인생도 지나가고 겨울 끝에 매화가 피듯 마음은 다시 향기를 퍼뜨린다. 부모의 성심은 바람에 흩날리지 않는다. 부족 속에서도 향기를 남기고 결핍 속에서도 뿌리를 지킨다. 그것이 자식에게 남겨지는 가장 큰 유산이다. 부족함을 붙잡지 말고 이미 다해온 성심을 믿어라. 후회가 아닌 평안으로 노년을 채워라. 웃음을 남기고 따뜻한 말을 남기고 성심의 흔적을 남겨라. 그것이 자식의 삶을 지켜주는 울타리가 된다. 그리고 그것이 부모의 완성이 된다. 내가 정말 부모의 도리를 다했을까? 더 많이 해줄 수 있었는데 왜 그러지 못했을까? 이런 질문들이 밤늦은 시간 조용히 마음을 두드린다. 그러나 이제는 다른 질문을 해보라. 나는 얼마나 많은 사랑을 주었을까? 내가 흘린 땀방울들이 자식에게 어떤 의미였을까? 내 품에서 자란 아이가 지금 어떤 사람이 되었을까? 정약용이 유배지에서 쓴 편지 한 통을 보면 그는 자식에게 이렇게 말했다. 아버지는 너에게 많은 것을 주지 못했지만 너는 스스로 훌륭한 사람이 되었구나. 그 편지 속에는 자책이 아닌 자랑이, 후회가 아닌 감사가 담겨 있었다. 오늘 밤 잠자리에 들기 전 거울 속 자신을 바라보며 말해보라. 나는 내 방식대로 최선을 다했다. 완벽하지 않았지만 성심을 다했다. 그것으로 충분하다. 이 말 한마디가 당신의 마음에 오랜 평안을 가져다 줄 것이다. 자식은 이미 알고 있다. 부모가 얼마나 애썼는지, 얼마나 많은 밤을 뜬 눈으로 지새웠는지. 다만 부모가 그것을 인정하지 않을 뿐이다. 자식의 마음 한켠에는 언제나 부모에 대한 고마움이 자리하고 있다. 그러니 이제는 당당해져라.
미안함 대신 따뜻함을, 후회 대신 미소를 건네라. 그것이 자식이 진정 바라는 부모의 모습이다. 성심을 다한 당신은 이미 충분히 훌륭한 부모였다. 오늘도 함께 해주셔서 감사합니다. 마음에 울림이 있었다면 구독과 좋아요로 함께 마음을 나눠주세요.